ลาวแลงนี่เฮามี ฮะ 34 กับ 03 น่ะลูกพี่ ฝันว่าจั่งใด ฮะ เจ้าฝันว่าจั่งใด ว่าคนแทงเต็มโตเลย แม่ แต่มื้อเช้า แทงอยู่ไสน่ะ แทงอยู่เฮือนเนี่ย เลือดอาบเลยล่ะ แทงในเฮือนบ่ ลูกพี่บ่มา เพิ่นมาถูกแล้ว 52 อุ้ย มันมือยากคักว่า อด เจ้าฝันจั่งใดเจ้าว่า 52 บ่เห็นยาย เออ เขามาปล้น ฮะ เขาเห็นเขามาปล้นแบงค์ร้อย โอ้ สีทองเก๋ เออ เออ แล้ววันนี้แกบ่ให้ เขาเลยแทง เขาเบิ่งคลิป เขาว่าเบิ่งคลิปมีแบงค์ร้อยสีทอง ให้บ่ให้ บ่มี บ่มี เขาก็ค้นๆ เขาไปพ้อกระเป๋าอันนั้น กระเป๋าไอ้ที่มีไอ้ใบ เออ ใบเขียนเก๋ ที่มีแบงค์ร้อยเก็บไว้ โอ้ย เก๋หญ้าเต็มที่เลย แทงเก๋เลือดอาบเต็มโตเลย แหม 25 เจ้าเต็มๆ ตัวเนี่ย โอ้ย เจ้าก็บ่ส่งซิกข่อยแน่ว่าเจ้าฝันดีคัก ข่อยก็ไคยากเนาะ ข่อยก็ว่าช้างน้อยเจ้ามันเข้าคักแล้ว ข่อยเลยบ่ไป เออ โอ้ย ตามลาว เก๋มักลาวก็มี 34 อายุเก๋กับ 03 เนี่ย เด้อ 03 มาเถอะ ฮะ 03 ลูกไอ้หมาปอน มันเห็นแล้วมันมากอดเก๋ แล้วมันเลือดก็เต็มโตมัน เก๋ก็เลยว่าวันเกิดมัน มันเกิด โอ้ ลูกชายกอด เลยคือว่าอาจจะเป็นวันเกิดลูกชาย 3003 เนาะ 30 บ่ เพิ่นเกิดวันที่ 30 บ่ หรือเกิดวันที่ 3 คนใหญ่เก๋แหม ฮะ เอาคนใหญ่บ่ คนใหญ่วันที่ 3 ธันวาแหม อ๋อ ก็เลยคิดว่าเป็นวันที่ ก็เลยคิดว่าเป็นอัน เป็น 03 เนาะ แต่ว่ามื้อ อันนี้คือฝันเมื่อคืนวะเนี่ย 96 ก็ม่วนนะ รวย ๆ เออ อันตัวใดล่ะ ก็ม่วน ฮะ ก็ม่วนแต่ว่า เออ เออ ก็บ่แม่นดอก ธรรมดาบ้านเมืองนี่ละ เออ เออ รวยๆ ลูกพี่ เออ เอาตกลงว่าซื้อตัวใดก็เฮา 25 ออกแล้ว เลขบ้านน่ะเด้ เออ แทงอยู่บ้าน แล้วแต่พี่ตีอะ แล้วแต่พี่ตีอะ อ๋อ เลขบ้านเนาะ อัน 326 นั่นบ่ เออ 326 เรียกว่าเลขอายุออกแล้ว เหลือเลขบ้านเนาะ เลขบ้านกับอายุ 43 กับลูกชาย 03 เนาะ สำหรับขอบคุณหลายๆ แม่เก๋ได้ลงให้ หาได้ลาวเฮา โอ้ เสียดาย จ้า เสียดาย หาสาระครับ สวัสดีครับ ไปแล้วเด้อนะครับ สำหรับความฝันแม่เก๋ เอา ตามต่อพี่น้อง อาจจะเป็นลาวต่อนะครับ รวยๆ กันเลยครับ สำหรับแนวทางแม่เก๋ ไปติดตามกันเลยครับ